ระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์เจ้า ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ เจริญปอนญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 29 เดือนมีนาคม พุทธศักราช 2566 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือน 7 เหนือขึ้น 8 ค่ำ เดือน 7 เหนือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันปุ๊ด 29 มีนาคม 2566 แล้วก็เดือนมีนาคมนี่ มีอยู่ 31 วัน เดือนมีนาคมนี่นะ มีอยู่ 31 วัน เหลือเวลาแถม 2 วันก็จะหมดละ เดือนมีนาคม เว้ย ญาติโยมตังหลาย เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ จะสิ้นเดือนแถมละ เดือนมีนาคมนี่เป๋นเดือนตี้สามของปี๋ เหลือแหม 2 วัน หมด หมดแล้วหมดเลย เดือนมีนาคมนี่นะ จากแล้วจากไปเลย มันปิ๊กมาแหมแล้ว เดือนมีนาคม มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณนี่ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป มาปะญาติโยมวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี 1 อาทิตย์บ่ได้มาปะกั๋น ตั้งแต่วันจั๋นทร์วันก๋านแล้วกะ เมื่ออาทิตย์ตี้แล้ว วันจั๋นทร์ตี้แล้วก็มีธุระ วันปุ๊ดตี้แล้วก็มีงาน ก็บ่ได้เข้ารายก๋าน เมื่อแลงซ้ำไปใหญ่เลย ญาติโยมบ่ได้เข้า วันนี้ก็ซ้ำไปใหญ่แหม รายก๋าน ตี้จะต้องมีงานแหมวันค่ำ ตั้งแต่เจ๊า กำเดียวนี้ วันศีลก็ลงศาลา ขวายแถมน้อยก็เหล่ามณฑาเปิ้นจะตานตุง ฉันเจ๊าแล้วก็ไปอบรมคนเฒ่าตี้เทศบาลบ้านก๋าง ฉันเพลแล้วก็ไปวัดพระสิงห์เจียงใหม่ วันนี้เปิ้นมีก๋านฮับพระบัญชาสมเด็จพระสังฆราชตี้วัดพระสิงห์ ตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ แล้วก็มีก๋านแต่งตั้งรักษาก๋านเจ้าคณะจังหวัดเจียงใหม่ตี้วัดพระสิงห์ ก็ไปร่วมเปิ้น วันนี้ปิ๊กวัดมาก็ปู๊นน่ะ ถ้าจะ 4 5 โมงแลง อันนี้เป๋นศาสนกิจนะ บางอย่างก็เอามาอู้มาบอกกับญาติโยม ซะเตื้อก็ หลายท่านก็ถาม งานหยังล้ำเหลือท่านเฮ้ย ก๋านหยังล้ำเหลือ อันนี้เฉพาะตี้บอกนะ ตี้บอกได้ บางอย่างมันจิปาถะ เล็กๆ น้อยๆ ไปนั่นหน้อยนี่หน้อยก็บ่บอกอะ เนี่ย มันย่อยล้ำไป บอกนักมันก็ย่อยล้ำ บางทีปิ๊กมาวัดนี่มันเพลียไปเลยเนี่ย บางงานก็ต้อง บางทีใจ๊เสียง ใจ๊เสียงอู้ ไปบรรยาย ไปเทศน์ ไปหยังพ่อง ใจ๊เสียงมันต่อเนื่องหลายวันอะ มันสะสม ใจ๋นี่ก็บ่อยากจะหื้อมันขาดนะ รายก๋าน เพราะว่ากึ๊ดเถิงว่า ญาติโยมเขารอฟังนี่ คนฟังนี่มีนัก เปิ้นรอฟัง คนเฒ่าคนแก่ จิตใจ๋เปิ้นจดจ่อ เปิ้นรอฟังเนี่ย ถ้าวันใดบ่ได้จัดเน่อ ก็จะเอาเทปมาใส่ หื้อครูบาอาจ๋ารย์ต๋นอื่นจัดแตนไปพ่อง แล้วยิ่งใก้จะมีงานนี่ ศรัทธาญาติโยม มันมีเหตุนะ ใก้จะมีงานเนี่ย ก็แปลกเหมือนกั๋นนะ ใก้มีงาน มีเหตุอะ หื้อจะต้องบ่ได้จัดรายก๋าน เนี่ย ก็ตี้ก็ห่วงเหมือนกั๋น ใก้มีงานน่ะ ญาติโยมเขาก็รอติดต๋ามฮับฟัง เป๋นใดงานเปิ้นบ่จัดละกา หยังมาเงียบ ก็จัดอยู่เหมือนเดิม เพียงแต่ว่าบ่มีใผได้กระตุ้นอี้บ่ได้ ก็เหลือเวลาแถมติ๊ดเดียวอะนะ ก็ตั้งวันนี้ไป ก็อาตมาก็คงจะได้มาจัดรายก๋าน ขอเวลาเปิ้น ครูบาอาจ๋ารย์กู้เจ๊าไปเลย ทุกเจ๊า ตี๋ 5 เถิง 6 โมง ตี๋ 5 เถิง 6 โมง เพราะว่ามันใก้งานมาแล้วเนาะ ญาติโยมต้านตังหลาย ก็พยายาม เฉพาะเมื่อเจ๊า เมื่อคืนก็บึด เมื่อคืนก็ยังจะได้เข้ารายก๋านอยู่ เพราะว่าเป๋นปุ๊ดสุดท้าย ก็ต้องมานั่งอู้นั่งจ๋าแถมกำ เปื้อจะเป๋นก๋านกระตุ้นเนาะ กระตุ้นงาน ญาติโยมบางครั้งบางที เฮาบ่ได้อู้ได้จ๋า ก็ดูมันจะเงียบไป เอาแล้วญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา ตี้ว่าจะมีงานอะหยัง ใก้มีงานอะหยังนี่ก็มันเชื่อมโยง มันเกี่ยวเนื่องกับเรื่องราวตี้จะอู้ในเจ๊านี้ เจ๊านี้จะอู้เถิงเรื่องความอ่อนน้อมถ่อมตน ความอ่อนน้อมถ่อมตนนี่เกี่ยวเนื่องกับงานตี้จะเกิดขึ้น เกิดขึ้นเมื่อใด ก็วันตี้ 9 นี่ ญาติโยมต้านตังหลาย วันตี้ 9 เมษายน อันนี้ ครูบาอาจ๋ารย์เปิ้นจะมีงานสุมาคารวะสระเกล้าดำหัว ก็ญาติโยมก็ขอเจริญปอนเน่อ ปี๋ในนะ ได้ปะกั๋นเตื้อ งานอื่นก็ปะกั๋น มันก็ต่างกรรมต่างวาระ โอ้ งานอื่น งานนั้นงานนี้ เฮาก็ปะกั๋นทำบุญนั้นก็ทั่วไป แต่อันนี้เฮา ครูบาอาจ๋ารย์เปิ้นมารวมกั๋น เฮาได้ยินได้ฟังรายก๋าน เฮาฟังต๋นนั้นต๋นนี้ เฮาบ่ได้ยินได้ฟัง เฮาก็บ่ใค่ม่วนใจ๋ อย่า เมื่อเฮาได้ยินได้ฟังแล้ว โอ้ กึ๊ดเถิง แต่ละต๋นแต่ละองค์นี่ ครูบาอาจ๋ารย์เปิ้นเสียสละเวลา มาหื้อธรรมะกับศรัทธาญาติโยม ปี๋ไหน ปี๋นึ่ง นึ่งครั้ง เฮาก็มาปะกั๋น หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ เปิ้นมาหันศรัทธาญาติโยมนักหลาย เปิ้นก็มีก๋ำลังใจ๋ตี้จะจัดรายก๋านต่อไป บ่ย่อท้อ ญาติโยมเองก็เหมือนกั๋น ได้ยินครูบาอาจ๋ารย์ก็ม่วน ต๋นนั้นต๋นนี้หลากหลาย วันใดบ่ได้ยินก็ง่อมบ่ม่วนเนี่ย มันก็เหมือนเดียวกั๋น อันนั้นปี๋นึ่งเฮาก็มาเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ จะไปฟังเอาอย่างเดียว จะไปโทรเอาอย่างเดียว เอาแสดงออกอย่างใดเนาะ ฟังอย่างเดียวก็ฟังอะ คนอื่นก็ฟังเหมือนกั๋น วิธีแสดงออกมานี่คือเฮามาปะมารวมกั๋น อู้จ๋า ครูบาอาจ๋ารย์เปิ้นก็แสดงออก บางท่านก็ โอ้ มันตึงดีมีตี้ใจ๋เนี่ย มันก็บ่ฮู้อะ ใจ๋มันเป๋นอย่างใด เฮาก็บ่ฮู้อะ มันใจ๋ใผใจ๋มัน โอ้ มันยังอยู่ตี้ใจ๋เนี่ยท่านเนี่ย มันก็บ่ฮู้อะ อันเฮาก็บ่ต้องเยียะหยัง เฮาก็บ่ต้องทำหยัง ถ้ามันอยู่ตี้ใจ๋อย่างเดียว อู้เถิง มันก็ต่างกั๋นนะ ญาติโยม ตี้บอกว่าความอ่อนน้อมถ่อมตนนี่ เกิดขึ้นได้ เฮาต้องลงมือทำนะ มันมีในมงคล 38 เหมือนกั๋นเหรอ ความอ่อนน้อมถ่อมตนนี่ เนี่ย นิวาโตจะ นิวาโต คารโวจะ นิวาโตจะ คารโวจะ คือความเคารพ นิวาโตจะ คือก๋านว่า นิวาโตจะ คือความอ่อนน้อมอะ คารโวจะ คือว่าต้องเคารพ ความเคารพนะ ครูบาอาจ๋ารย์ตี้เปิ้นมารวมกั๋นนี่ เปิ้นเคารพกั๋น ตุ๊เจ้าพระนายนี่นะ ญาติโยม เปิ้นเคารพกั๋นด้วยวสา กำว่าวสาคือพรรษานะ เปิ้นเคารพกั๋นด้วยว่า ใผบวช บวชก่อน บวชหลัง จะอายุเต้าใดก็แล้วแต่นะ อายุบางที 60 70 แต่บางทีบวชได้วสาเดียว เปิ้นก็เคารพ พระอายุ 30 ป๋าย 40 ป๋าย แต่ว่าเปิ้นบวชได้เมิน เนี่ย เปิ้นเคารพกั๋นอย่างอี้ นั่นเป๋นความงดงามของพระธรรมวินัยของพระพุทธเจ้า ความถ่อมต๋นนี่มาจากภาษาบาลีว่า นิวาโต วาโตนี่แปลว่าลม แปลว่าปองลม นิ แปลว่าบ่มี เอามารวมกั๋น นิวาโต แปลว่าบ่ปองลม นี่ เอาลมออกแล้ว บ่มีก๋านปอง คือมันแป๊บไปเลย หมายถึงอะหยังอะ ปองลมนี่คือทิฏฐิมานะน่ะ นะ เมื่อเอาออกไปแล้วก็เหลือแต่ความสงบเสงี่ยมเจียมต๋น บ่เบ่ง บ่ทะนงตั๋ว บ่มีความมานะถือตั๋ว บ่อวดดื้อถือดี เนี่ย บ่ดูถูกเหยียดหยามใผ บ่กระด้างกระเดื่อง บ่เย่อหยิ่งจองหอง เนี่ย เปิ้นถึงฮ้องว่านิวาโต ความแตกต่างระหว่างความเคารพกับความถ่อมต๋นนี่ ญาติโยมตังหลาย มันเป๋นจาใด ก็เดี๋ยวเฮาก็มาฟังกั๋น ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย เฮาก่อนตี้เฮาจะเอามาอู้กั๋นเรื่องนิวาโตนี่ เฮามาฟังเรื่องของความเคารพ คาระโว ก่อนตี้เฮาจะบ่ปองต๋นนี่ เฮาต้องมีความเคารพเสียก่อนนะ ความเคารพหมายถึงความตระหนักซาบซึ้ง ฮู้เถิงความดีตี้เปิ้นมีอยู่ แสดงความนับถือ แสดงความอ่อนน้อมอ่อนโยนเหมาะสมทั้งต่อหน้าและลับหลัง วัตถุตังหลายในโลกนี่ ต่างก็มีคุณสมบัติเฉพาะตั๋วของมัน ถ้าใผฮู้คุณสมบัติหมู่นั้นต๋ามความเป๋นจริงก็สามารถนำมาใจ๊ประโยชน์ได้ อย่างกับนักวิทยาศาสตร์เนี่ย เปิ้นฮู้คุณสมบัติของแม่เหล็ก ก็เอาแม่เหล็กนั้นไปใจ๊ผลิตกระแสไฟฟ้า เนี่ย แต่ก๋านตี้จะฮู้คุณสมบัติความเป๋นจริงของสิ่งหมู่นั้นได้ ทำได้ยาก มันเป๋นวิสัยของนักปราชญ์ เป๋นผู้มีปัญญา อย่างคนตังหลายในโลกต่างก็มีความดีอยู่ในตั๋วกั๋นแตกต่างกั๋นไป บ่นักก็น้อย มันบ่เต้ากั๋น คนใดฮู้เถิงคุณความดีของคนตังหลายได้ต๋ามความเป๋นจริง ก็เป๋นประโยชน์ เยียะหื้อมีโอกาสได้ถ่ายทอดคุณงามความดีนั้นๆ จากคนอื่นมาสู่ตน แต่ก๋านตี้จะสามารถฮู้เถิงคุณความดีของคนอื่นนี่มันยาก คนเฮาบางทีเรื่องความดีนี่มัน ของตั๋วเก่านี่มันประกาศได้ มันอู้ได้ดีอย่างใด แต่จะนึกเถิงความดีของคนอื่นนี่บางทีมันยาก รอแต่จะนึกเถิงความบ่ดีเต้าอั้นน่ะ คนนั้นมันบ่ดีอย่างอั้น คนนั้นมันบ่ดีอย่างอี้ แต่จะอู้เถิงเรื่องตี้เปิ้นมีความดีนี่มันบ่อู้ ไปอู้แล้วเรื่องแต่มันบ่ดี ถ้าอู้แต่เรื่องดี ความดีมันก็เข้ามาสู่ตั๋วเฮา มันดีตั้งแต่จิตเฮาแล้ว จิตเฮาเริ่มดี มันก็ผ่องใส แสดงออกมาหน้าต๋ายิ้มแย้ม เปล่งออกไป กำอู้ออกไป มันก็ดีทั้งนั้นแหละ แต่ถ้าเฮาอู้เถิงความบ่ดี จิตดวงนั้นน่ะ จิตของเฮาน่ะ มันก็มัว จิตมันขุ่นมัว แล้วจะเอาความดีตี้ไหนมาสู่ตั๋ว มันก็มีแต่ความบ่ดีทั้งนั้น ฉะนั้นเฮาต้องหมั่นระลึกเถิงความดีของตนเอง แล้วก็ความดีของผู้อื่นตวย นะ เหมือนกับเฮาฮู้คุณสมบัติต่างๆ ของวัตถุ นะ บางทีมันกิเลสมันบังไว้ ญาติโยม นะ อย่างมีความคิดตี้จะลบหลู่เปิ้น บ่ใส่ใจ๋ ทะนงตั๋ว นะ ก็ทำหื้อผ่อคนอื่นกี่คนกี่คนก็เป๋นคนบ่ดีหมด คนนั้นก็บ่ดี คนนี้ก็บ่ดี คนไหนก็บ่ดี เอาไปเอามาก็บ่มีใผดีสักคน เนี่ย ถ้าจะมีก็หันแต่มีคนเดียวอะ ใผ ตั๋วเก่า เนี่ยนะ ญาติโยมตังหลาย คนพวกนี้ จ๋ำพวกนี้นี่ เป๋นจ๋ำพวกตี้มีต๋าหามีแวว คือต๋าก็ใสดีอะ แต่ว่าขาดความสังเกต ผ่อคุณงามความดีของคนอื่นบ่ออก เมื่อผ่อความดีของคนอื่นบ่ออก ก็บ่สนใจ๋ตี้จะถ่ายทอดความดีของเขามาสู่ตั๋วเก่า ฉะนั้น คนตี้เปิ้นมีสติปัญญา เปิ้นจะนึกเถิงความดีของคนอื่น อันนี้จัดว่าเป๋นคนพิเศษ เพราะใจ๋ของเขานี่มันยกสูงขึ้นไป ป๊นจากความอวดตั๋วถือดี ใจ๋เปิดกว้าง ตี้จะรองรับความดีจากผู้อื่นมาสู่ตน อันนี้จัดว่าเป๋นคนตี้มีความเคารพ นะ ท่านผู้ฟังญาติโยม สิ่งตี้ควรเคารพในโลกนี้ มีสัตว์สิ่งของเหตุก๋ารณ์ก๋ารงาน อย่างอื่นแถมนักมากมายนับบ่ถ้วนตี้มันเกี่ยวข้องกับตั๋วเฮา แต่ตางพุทธศาสนานี่ เปิ้นแนะหื้อเฮามีความเคารพ ตระหนักสิ่งตี้มีคุณค่าเจ็ดอย่าง เจ็ดอย่างนี้เคารพอะหยัง นึ่ง เคารพพระพุทธเจ้า สอง เคารพพระธรรมเจ้า สาม เคารพพระสังฆเจ้า สี่ เคารพในก๋านศึกษา ห้า เคารพในสมาธิ หก เคารพในความประมาท เจ็ด เคารพในก๋านต้อนฮับแขก ความเคารพในตี้นี้ ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าเปิ้นตระหนักเถิงความดีตี้มีอยู่ในพระองค์ นะ ความดีตี้มีอยู่ในพระองค์ คือองค์พระสัมมาสัมพุทธเจ้านี่ มีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ แล้วแสดงออกด้วยความเคารพ แสดงออกจาใด ญาติโยมตังหลาย สมัยเมื่อพระองค์ยังมีพระชนม์อยู่ก็แสดงความเคารพโดยก๋านเข้าเฝ้าสามเวลา เจ๊ากลางวันเย็น สอง เมื่อพระองค์บ่สวมรองเท้าจงกรม เฮาก็บ่สวมรองเท้าจงกรม สาม เมื่อพระองค์จงกรมในตี้ต่ำ เฮาก็บ่จงกรมในตี้สูงกว่า นะ สี่ เมื่อพระองค์ประทับตี้ต่ำ เฮาก็จะบ่ประทับตี้สูงกว่า ห้า บ่คลุมผ้า บ่คลุมบ่าตึงสอง ในตี้ซึ่งทอดพระเนตรหัน หก บ่สวมรองเท้าในตี้พระองค์ทอดพระเนตรหัน เจ็ด บ่กางร่มซึ่งพระองค์ทอดพระเนตรหัน แล้วก็แปด บ่ถ่ายอุจจาระปัสสาวะซึ่งพระองค์ทอดพระเนตรหัน เมื่อพระองค์ปรินิพพานไปแล้ว แสดงความเคารพจาใด นึ่ง ไปไหว้เจดีย์สถานตี้ต่างๆ ต๋ามโอกาส สอง ไปสังเวชนียสถาน คือสถานตี้ประสูติตรัสรู้ ปฐมเทศนา ปรินิพพานต๋ามโอกาส สาม เคารพพระพุทธรูป สี่ เคารพเขตพุทธวาส ห้า บ่สวมรองเท้าลานเจดีย์ หก บ่กางร่มลานเจดีย์ เจ็ด เมื่อเดินใก้พระเจดีย์ บ่เดินไปอู้ไป แปด เมื่อเข้าในเขตอุโบสถก็ถอดรองเท้า หุบร่ม บ่ทำอาก๋านต่างๆ ซึ่งแสดงความกระด้างหยาบคาย แล้วก็เก้า ปฏิบัติตนต๋ามพุทธโอวาท ความเคารพในพระธรรม ก็ตระหนักเถิงคุณประโยชน์ พระธรรมกำสอนตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสออกมา พระสงฆ์ถ่ายทอด เฮาก็จะต้องมีความเคารพอย่างนี้ นึ่ง เมื่อมีประกาศแสดงธรรมก็ไปฟัง สอง ฟังธรรมด้วยความสงบสำรวมตั้งใจ๋ สาม บ่นั่งหลับ บ่อู้กั๋น บ่ฟุ้งซ่านขณะฟังธรรม สี่ บ่วางหนังสือธรรมะไว้ตี้ต่ำ ห้า บ่ดูหมิ่นพระธรรม แล้วก็หก บอกธรรมสอนธรรมด้วยความระมัดระวัง บ่หื้อผิดพลาด เคารพในพระสงฆ์เนาะ เคารพในพระสงฆ์ก็คือนึกเถิงคุณงามความดี พระสงฆ์เป๋นผู้สืบอายุพระศาสนา เฮาก็แสดงความเคารพ นะ ตี้อู้นี้ก็คือจะเชื่อมโยงเถิงงานวันตี้ 9 นะ เฮาเคารพพระสงฆ์ พระสงฆ์ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านนี้ เฮาแสดงความเคารพจาใด มีเก้าอย่าง นึ่ง กราบไหว้โดยอาก๋านเรียบร้อย สอง นั่งเรียบร้อย บ่นั่งกอดเข่า นะ สาม บ่สวมรองเท้า บ่กางร่มในตี้ประชุมสงฆ์ สี่ บ่คะนองมือ คะนองเท้าต่อหน้าท่าน กำว่าคะนองมือ คะนองเท้าก็คือ อู้ไปมือบ่อยู่กับตี้ แกว่งแขน กระดิกเท้า นั่งไขว่ห้าง นั่งปกขา เนี่ย บ่คะนองมือ คะนองเท้า แล้วก็ห้า เมื่อพระเถระบ่เจิญก็บ่แสดงธรรม หก เมื่อพระเถระบ่เจิญก็บ่อวดฮู้แก้ปัญหาธรรม เจ็ด บ่เดิน ยืนนั่งเบียดพระเถระ แปด ดูแลท่านด้วยจิตเลื่อมใส เก้า ต้อนรับท่านด้วยไทยธรรม อันนี้คือก๋านแสดงความเคารพ นะ ศรัทธาญาติโยม อื่นๆ นี่ก็บ่เอามากล่าวมาอู้ละเนาะ เพราะว่ามันบ่เกี่ยวข้อง ตี้เกี่ยวข้องก็คือเคารพพระสงฆ์นี่ ญาติโยม นะ เคารพด้วยก๋านตี้เฮาจะปฏิสันถารเนาะ ท่านผู้ฟังญาติโยม ก๋านแสดงความเคารพคือก๋านแสดงความตระหนักเถิงความดี โดยความเคารพอย่างใจ๋จริง หื้อปรากฏชัด โดยก๋านแสดงออกตางก๋ายวาจา นะ ก็มีอยู่หลายวิธี หลายวิธีจาใด หลีกตางหื้อ ลุกยืนต้อนรับ ก๋านหื้อตี้นั่งก็ดี ประนมมือขณะเวลาอู้ กราบไหว้ ขออนุญาตก่อนทำกิจอะหยัง นะ ถ้าเป๋นตังนอกเปิ้นก็ ถ้าระเบียบของทหารตำรวจเปิ้นก็ วันทยาวุธ นี่เนาะ ตะเบ๊ะเข้าใส่ วันทยาหัตถ์ นี่นะ อันนี้คือก๋านแสดงความเคารพนี้ ญาติโยม อานิสงส์เหรอ อานิสงส์ของก๋านแสดงความเคารพ เนี่ย เฮาจะทำกั๋นในวันตี้ 9 เนี่ย คารวะ คารโว คือเคารพกั๋น นะ ก๋านตี้มีความเคารพนี่มีอานิสงส์อยู่เก้าอย่างกั๋นเน่อ นึ่ง ทำหื้อเป๋นคนน่าฮัก น่าอินดู น่าเกรงใจ๋ สอง ทำหื้อมีความสุขก๋ายสบายใจ๋ สาม ทำหื้อบ่มีความเดือดร้อน บ่มีเวร บ่มีภัย สี่ ทำหื้อสามารถถ่ายทอดความดีจากผู้อื่นได้ง่าย ห้า ทำหื้อผู้อื่นอยากจ้วยเหลือ เพิ่มเติมความดีหื้อแถม หก ทำหื้อสติดีขึ้น เป๋นคนประมาท เจ็ด ทำหื้อเป๋นคนมีปัญญาละเอียดอ่อน ฮู้จริง ทำได้จริง แปด ทำหื้อเกิดในตระกูลสูง ทุกภพทุกจาติ เก้า ทำหื้อบรรลุมรรคผลนิพพานได้ง่าย อันนี้คือความเคารพนะ ศรัทธาญาติโยม แล้วก็ตี้อู้ตะกี้เรื่องความถ่อมตน ความแตกต่างระหว่างความเคารพกับความถ่อมตน ความเคารพนี่คือตระหนักคุณงามความดีของคนอื่น ปะใผก็ ผ่อหาความดีของเขา บ่จ้องจับผิด อันนี้สามารถประเมินคุณค่าของคนอื่นต๋ามความเป๋นจริง แสดงอาก๋านความเคารพด้วยก๋ายวาจ๋าใจ๋ ส่วนความถ่อมตนนี่ คือพิจารณาความบกพร่องตั๋วเก่า คือจับผิดตั๋วเก่า บ่ได้ไปจับผิดคนอื่น ประเมินก้าตั๋วเก่า บ่อวดดื้อถือดี สามารถน้อมตั๋วลง เปื้อจะถ่ายทอดความดีของคนอื่นเข้ามาสู่ตนได้อย่างเต็มตี้นะ อันนี้คือความถ่อมตน ตรงกันข้ามกับความถือตั๋วเนี่ย ความถ่อมตนนะ สิ่งตี้คนเฮาทั่วไปหลง แล้วก็เอามาถือตั๋ว ทำหื้อหลง แล้วก็ทำหื้อถือตั๋วนี่มีอยู่หกอย่าง หนึ่ง ชาติตระกูล สอง ทรัพย์สมบัติ สาม รูปร่างหน้าต๋า สี่ ความสามารถ ห้า ยศต๋ำแหน่ง หก บริวาร หกอย่าง ทำหื้อคนเฮาถือตั๋ว กำว่าถือตั๋วก็คือมีอัตต๋าสูงอะ อู้ง่ายคือเสียงดัง เนี่ยกะ อู้อะหยังคนนั้นต้องฟัง เนี่ย มีความถือตั๋ว หนึ่ง ชาติตระกูล ก็กึ๊ดว่าตั๋วเก่าเนี่ย มีชาติตระกูลดี ตระกูลใหญ่ เจื๊อสายนั่น เจื๊อสายนี่ มีมาดผู้ดีเก่า เจื๊อสายดี ป้อแม่ปู่ย่าต๋ายายกี่รุ่นกี่รุ่น ก็มีจื้อเสียงมาตลอด คนอื่นจะมาเทียบได้อย่างใด อันนี้ก็เลยทำหื้อหลง หลงในชาติตระกูล ว่าตั๋วเองเกิดในชาติตระกูลสูงกว่าผู้อื่น ความถือตั๋วก็เลยเกิดขึ้น นามสกุลอะหยัง เนี่ย มันเป๋นอย่างอี้ เฮาจั่งได้ยินข่าวลอ ตั๋วเก่ามีความผิดแต๊ๆ เจ้าหน้าตี้เปิ้นจะไปตรวจไปจับ บ่ยอม นามสกุลดัง เนี่ย เป๋นอย่างอี้ อันนี้เปิ้นฮ้องว่าตี้ไหนได้ อันนั้นคือตั๋วหลงอะ เป๋นตั๋วหลงนะ อันตี้สอง ทรัพย์สมบัตินะ กึ๊ดว่าตั๋วเก่าเนี่ยมีทรัพย์สมบัตินัก ซื้อหาอะหยังก็ได้ บ่หันจะต้องง้อใผ บ่ต้องไปเกรงใจ๋ใผ เมื่อหลงไปอย่างอี้ หลงว่าตั๋วเองมีทรัพย์มากกว่าคนอื่น ความถือตั๋วก็เลยเกิดขึ้นนะ อันตี้สาม รูปร่างหน้าต๋าดี กึ๊ดว่าตั๋วเนี่ยสวย ตั๋วนี่หล่อ มีใผเทียบ บ่มีใผสู้ได้ ผิวก็งาม จมูกก็โด่ง นี่นะ ระดับนางงามปุ้น อี้นะ โอ้ ถือตั๋วละ นี่ หลงตั๋ว หลงในรูปร่างหน้าต๋า ความถือตั๋ว สี่ หลงในความสามารถ กึ๊ดว่าตั๋วเก่าเนี่ยเก่ง ปริญญา ต๋ำแหน่งนี่ยาวเป๋นวา ก็ของคนโคตรมี กว่าจะได้มานี่ โอ้ ยากนะ ก็เลยหลง หลงตั๋ว ถือตั๋วว่าตั๋วเองมีความฮู้ความสามารถสูงกว่าคนอื่น ห้า ยศต๋ำแหน่ง กึ๊ดว่าตั๋วเก่ามียศต๋ำแหน่งสูง เป๋นผู้อำนวยก๋าน เป๋น C7 C8 C9 10 11 ใผจิบ่เต้า นี่นะ เมื่อหลงไปอย่างอี้ ก็ทำหื้อตั๋วยศต๋ำแหน่งเนี่ย เกิดถือตั๋วขึ้นมา แล้วอันตี้หก บริวารทำหื้อหลงจาใด มีพรรคมีพวกนัก ลูกน้องนัก ใผจะมาก้าหือก้าอือเนาะ ใผจะมาก้ากำเริบเสิบสาน อันนี้คือตั๋วหลง ดีตี้พวก สะดวกตี้เงิน เจริญตี้วาจา นะเนาะ ญาติโยม ตึงหกอย่างเนี่ยนะ ตี้ว่ามาเนี่ย ถ้าเกิดไปหลงแล้วเนี่ย ก็เหมือนกับคนหลงตาง หลงตางก็ไปเตี้ยๆ เซาะหาตางปิ๊กบ่ได้นะ ทำหื้อ เนาะ บ่ยอมแหละ ญาติโยมตังหลาย เกิดความประมาท คนทั่วไปหลงยึดเอาตึงหกอย่างนี่ ถือว่าเป๋นข้อดีนะ บ่เกยกึ๊ดว่าสิ่งหมู่นี้เนี่ย มันเป๋นความบ่ดี ถ้าเฮาพิจารณาดีๆ เนี่ย โอ้ หกอย่างเนี่ย มันเป๋นโลกธรรมตังนั้นน่ะ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีตุ๊กข์ เนี่ย มันบ่ใจ้ของเฮาตลอดไป มันจีรังยั่งยืนก่อ ตี้ว่าสวยๆ หล่อๆ บ่กองอายุสังขารนักเข้านักเข้า แก่เฒ่าไปแล้ว ใผก็บ่อยากจะมอง เศรษฐีมหาเศรษฐี ไปทำก๋านก๊าผิดพลาดเข้าไปก็ล่มจ๋มก๋ายเป๋นยาจก ภายในวันเดียวก็มี นะ เถิงเป๋นเศรษฐีตี้สุดก็ต้องจากโลกนี้ไป นะ บ่ใจ้ว่าจะขนทรัพย์สินเงินทองไปปรโลกตวยหรอก เนาะ ถ้าบ่ฮู้จักก๋านสร้างคุณงามความดี บ่ฮู้จักก๋านสร้างบุญกุศล เถิงจะมีเงินมีทองอะหยังนักมากมาย มันก็ป๊นตุ๊กข์บ่ได้นะ ยิ่งมีนักก็ตุ๊กข์นัก ตุ๊กข์อะหยัง ตุ๊กข์ในก๋านหา ตุ๊กข์ในก๋านห่วง ตุ๊กข์ในก๋านหวง หา ห่วง หวง ในเรื่องของยศต๋ำแหน่งบริวารก็บ่ใจ้ว่าจะอยู่กับเฮาตลอดไป กู้อย่างอะ มันบ่มีหยังแน่นอนอะ มันบ่ใจ้ของเฮาแต๊น่ะ มันเป๋นเพียงแค่สมมุติ เปื้อหื้อคนเฮามีสังคม มีหน้ามีต๋า มีหน้าตี้ก๋านงานเท่านั้น สิ่งตี้จะอยู่กับตั๋วเฮาแน่นอนตลอดไป นะ คือความดีต่างหาก ก๋านตี้เฮาจะมัวเมาเย่อหยิ่งทะนงต๋นกับสิ่งหมู่นี้ มันบ่ได้ทำหื้อเฮาดีขึ้นน่ะ จะทำหื้อคนอื่นนับถือว่าตั๋วเฮายิ่งใหญ่ มันก็บ่ใจ้ ยิ่งมันจะทำหื้อเขาจังขี้หน้า เหมือนคนอยากหื้อคนอื่นฮู้ว่าตั๋วเก่าอ้วนดีสมบูรณ์ ก็เลยอมเอาลมไว้เข้าเต็มปากจ๋นแก้มตุ้ย ใผหันเข้าเปิ้นจะว่าอ้วนชมเนี่ย เขามีแต่จะหัวเราะเยาะเย้ยว่า ขืนว่าอมเอาลมอยู่ในปาก ข้าวก็กิ๋นบ่ได้ น้ำก็กิ๋นบ่ได้ ตั๋วเองก็จะซูบผอมลงไป ญาติโยม ตี้จริงคนตี้เป๋นผู้ยิ่งใหญ่จะได้รับก๋านยกย่องจากคนอื่น บ่ว่าตางก๋ายตางใจ๋นี่ จะต้องเป๋นผู้ตี้มีความอ่อนน้อมถ่อมต๋น เป๋นผู้ฉลาด บ่หลงยึดกับสิ่งตี้ว่ามา โต้ษของก๋านอวดดื้อถือดีนี่ มันมีโต้ษเหมือนกั๋น ปอสรุปได้อยู่สามอย่าง ก๋านถือดีอวดดี ถือตั๋วอวดดี ตั้งอยู่ในความทะนงตั๋วนี่ หนึ่ง ทำหื้อเสียตั๋วเก่า สอง ทำหื้อเสียเปื้อนญาติมิตร สาม ทำหื้อเสียหมู่คณะ เสียตั๋วเก่า เพราะเป๋นคนตี้ฮับความดีจากคนอื่นบ่ได้ จะเยียะอะหยังก็กั๋วเสียหน้า กั๋วเสียเกียรติ ประเมินก้าตั๋วเก่าสูงเกิน คือว่าตั๋วเก่าดีอยู่แล้ว ใผบ่สู้บ่ได้ โบราณเปิ้นก็เลยมีกำเตื๋อนใจ๋ว่า ลูกท่านหลานเธอ ลูกเจ้าบ้านหลานเจ้าวัด มักจะเอาดีบ่ค่อยได้ เพราะอะหยัง เพราะติดนิสัยอวดดื้อถือดีนะ ก็เลยบ่มีใผตี้จะอยากจะแนะนำบอกกล่าวอะหยัง ก็ป่อยหื้อหลงผิดไปอย่างนั้น ทำผิดอะหยังก็บ่มีใผอยากเตือน สุดท้ายก็อยู่กับคนตี้ประจบสอพอ ทำผิดถลำลึกไป หมดตางแก้ไข สาม ทำหื้อเสียมิตร เสียมิตรเพราะว่าหยัง เพราะเป๋นคนเจ้ายศเจ้ายาง ตี้บ่ควรถือก็ถือ ตี้บ่ควรขดก็ขด นะ ก็เลยบ่มีใผตี้จะอยากคบ คนหมู่นี้ถึงแม้ในเบื้องต้นอยากจะทำความดี แต่ทำไปบ่กี่เตื้อบ่กี่น้ำ ก็จอด ญาติโยมตังหลาย แล้วเสียหมู่คณะ เสียหมู่คณะก็คือ มัวแต่ไปอวดดีอวดเบ่ง จะเอาแต่สิทธิ์ จะเอาแต่อภิสิทธิ์ตั๋วเอง ทำหื้อเสียระบบระเบียบ หมู่คณะแตกแยก นะ หมู่คณะใดตี้สมาชิกนั้นมีความอ่อนน้อมถ่อมตน แม้บางเตื้อบางครั้งจะมีก๋านทะเลาะเบาะแว้งกั๋นพ่อง บ่เมินบ่นานก็สมานสามัคคี ป้องกั๋นอันตรายตังหลายได้ง่าย เหมือนดินเหนียวในต้งในนา ยามแล้งมันแตกเป๋นฮ่อง ผ่อเหมือนบ่มีตางตี้จะประสานกั๋น แต่บ่ากองฝนตกคนมา ฝนตกมาดินเหนียวมันก็ประสานกั๋น กลมเกลียวกั๋น หมู่คณะใดตี้สมาชิกในหมู่คณะนั้น ถือตั๋วอวดดีเกิน ถือตั๋วจัด บ่มีตางตี้หมู่คณะนั้นจะสมานสามัคคีกั๋นได้ เหมือนหินเหมือนทราย แม้ฝนจะตกมาท่วมฟ้า ก็บ่มีตางตี้จะประสานกั๋นสนิท อย่างประเทศอินเดียในอดีตเนี่ย ถือวรรณะกั๋นนะ หมู่อินเดียนี่ แบ่งจั๊นวรรณะกั๋นอย่างชัดเจน แม้เพียงคนวรรณะสูง ถ้าไปหันคนวรรณะต่ำ ไปหันคนจัณฑาลก็จ๋ำเป๋นต้องเอาน้ำมาล้างหน้าล้างต๋าเลย อย่างอั้นเลย กั๋วเป๋นเสนียดจัญไรติดต๋า อันเนี้ยเพราะความถือตั๋ว เถิงคราวมีข้าศึกสงครามรุกราน เลยบ่มีใผไปจ้วย ป่อยหื้อศัตรู๋ยึดเมืองง่าย หมู่คนวรรณะต่ำก็กึ๊ดว่าดีแล้ว คนวรรณะสูงๆ จะได้ฮู้สึกเสียเหียพ่อง คนวรรณะสูงตวยกั๋นก็ยังทะเลาะกั๋น เพราะถือตั๋วกั๋นเนี่ย เถิงแม้จะมีพลเมืองมากมาย ในตี้สุดก็ตกเป๋นเมืองขึ้นของประเทศอังกฤษ ส่งทหารมาเพียงหยิบมือเดียวนะ ศรัทธาญาติโยม เอาเต้าอี้ก่อนเนาะ วันพูกก็ก้อยมาอู้ต่อ ยังมีเรื่องราวแถมนักมากมายตี้จะได้นำเสนอญาติโยมตังหลาย ผ่อเวลาแล้วก็ค้างแถม 10 นาที วันพูกจะอู้ตึก 5 โมงเกิ่งก็ปอเนาะ เพราะวันพูกนี่เปิ้นเอาออกตี้ 104 ตวย เจ๊านี้บ่มี เปิ้นเป๋นวันปุ๊ด แต่เบิดเมื่อคืนก็จะอู้ตวยนะ เรื่องรายจื้อญาติโยมตี้ฮับเป๋นเจ้าภาพร่วมกั๋นก็จ้วยกั๋นเน่อ ญาติโยม มันได้เข้าหลายวันก็ญาติโยมก็บ่ฮ้อม แปลกเหมือนกั๋นนะ เออ บ่ได้เข้ารายก๋านก็มีคนฮ้อม บ่าเดี่ยวนี้ ถ้าเฮาจะตานน่ะ สรุปตั๋วเลขออกมาเนี่ย 39 ต๋นนี่นะ ถ้าเฮาตานต๋นไหน เฮาก็เฉลี่ยว่าต๋นละ 1,500 บาท อี้เนาะ แต่ว่า 1,500 นี่มันนัก คนเฒ่าคนแก่ คนญาติโยมเขามันก็ มันนักล้ำ ก็เอาคน 500 ก็ปอ สามคนไหนก็เก๋ณฑ์ต๋นเนี่ย เหมือนตี้เฮาทำกั๋นมาเก่าก่อน เฮาก็ทำกั๋นอย่างเนี้ย ปัจจัยบ่ต้องฝากใผ บ่ต้องโอน วันงานก็บ่ต้องยื่นหื้อใผ เอาไว้ตี้ตั๋วเก่าหั้น แล้วก็บ่ต้องบอกว่า ขอหื้อต้านออกก่อนเน่อ มันบ่ต้องเยียะแล้วเน่อ อินดู บางต้านก็ ครูบาอาจ๋ารย์ออกก่อนเน่อ ก็มันบ่ถูกอะ อาตมาว่า จูงง่ายล้ำไปอะ เฮามาได้เฮาก็มา ปี๋ในเตื้อ แต่ถ้าเฮามาบ่ได้ อันนั้นก็แล้วแต่ ถ้าว่าเหตุจ๋ำเป๋นนะ อันนี้ถ้าเฮาจะทำ คน 500 500 นี่นะ โยมตังหลายเนี่ย ศรัทธา หมายถึงศรัทธาญาติโยมเนี่ย ต้อง 120 คนก่อนนะ ถึงจะครบ 39 ต๋นนี่นะ นี่ญาติโยมนะ แล้วเดี๋ยวนี้นี่ได้อยู่ 20 อยู่นี่ ข้างแหม 100 คนน่ะ โอ้ แถมติ๊ดเดียวนี่ ตันวะนี่ บ่ตันก็เต้าใดก็เต้าอั้นน่ะเนาะ เพราะมันมีคนกระตุ้นน่ะ แล้วก็อาตมาก็บ่ได้เข้ารายก๋าน ต๋นอื่นเปิ้นอาจจะลืมไปพ่อง ก็บ่เป๋นหยังเนาะ แล้วก็เฮาก็ตึงตานครูบาอาจ๋ารย์กู้ต๋นน่ะนะ หื้อก๋ำลังใจ๋เปิ้นเนาะ ตี้เปิ้นได้มาจัดรายก๋านหื้อเฮาฟัง ปี๋ไหนเฮาตานนี่ 500 อู้เถิงญาติโยมบางท่านตานนักกว่านี้นะ เปิ้นทำตี้นั่นตี้นี่ เปิ้นตานนักกว่านี้ แต่อันนี้เฮาร่วมมือกั๋นตึงหมดโล ตึงหมดตึงมวลเนี่ย บ่ว่าอยู่ตี้ไหนอะ เฮามาร่วมกั๋นตึงหมดเลยอะ เฮาเป๋นจะใดเฮาทำได้ บางทีเฮาตานตรงนั้น เฮาตานตี้นั้น โอ้ ตานเป๋นหมื่น ตานเป๋นแสน เพราะเฮาตานจุดเดียว เอาเจาะจงไว้ตานต๋นนี้ ตานวัดนี้ แต่นี่เฮาทำครูบาอาจ๋ารย์กู้ต๋น แล้วก็เฮาบ่ฮู้ตวยว่าเฮาจะได้เกณฑ์ต๋นไหนอะ เฮาบ่มีก๋านเจาะจงนะ บ่ฮู้ อาตมาก็จะเรียงต๋ามจื้อตี้ญาติโยมเขียน ตี้ญาติโยมแจ้งมาเนี่ย เนาะ สามคนเกณฑ์ต๋น สามคนเกณฑ์ต๋นน่ะ แต่ว่าถ้ามีญาติโยมท่านอื่นเปิ้นจะเจตนาทำ อันนั้นก็ต๋ามเจตนา ซ้ำดี อนุโมทนาบุญตวย วิธีก๋านก่อน วันพูกเฮาก็มาอู้รายละเอียดแถมกำ วันงานนี่หื้อเฮาเอาครัวมาใส่ก๋วย ก๋วยนี่ก็จะเป๋นก๋วยพลาสติก ก๋วยใส่ผ้านี่นะ ตี้เฮาทำรอยนางแก้วน่ะ อย่างเดียวกั๋นนะ นึกออกก่อ ถ้าคนเกยไปก็คงจะนึกออก แต่ถ้าคนบ่เกยก็ฟังไว้เหีย เนาะ เอาครัวมาใส่ในก๋วย เฮาก็เอามา เอาต๋ามตี้เฮาเอามาได้น่ะ บ่จ๋ำเป๋นต้องเอามาครบตึง 39 40 เนี่ย เฮาเอามาห้าชิ้น เฮาก็ใส่ห้าแก่น ห้าก๋วย ก็เล็งผ่อกะ ก๋วยใดมันจะเต๋มแล้วเฮาบ่ใส่เตื้อ เฮาก็ไปใส่ก๋วยตี้มันบ่เต๋ม ก๋วยใดมันน้อย เฮาก็จ้นเอา เว้นเอา เนี่ยกะ ก็เป๋นแนผ่อ สังเกตผ่อ เนี่ยกะ ก๋วยนั่นก็จะติดจื้อเหีย ครูบาอาจ๋ารย์ก็จะนิมนต์เปิ้นนั่งต๋ามนั้น มันเหมือนสลากไปในตั๋ว เนาะ ส่วนญาติโยมตี้นำปัจจัยมาเนี่ย ก็เอาไว้ตี้ญาติโยมเขาหั้นเอง ยังบ่ต้องเอาไปปักไปฮอมหยังเตื้อ บางทีจั้งมีนะ เฮาก็ไปอู้ในงานเปิ้นแหมกำ แต่ว่าอู้ในวิทยุนี่ก็อู้เปื้อเป๋นข้อมูลหื้อฮู้ เอาไว้กับตั๋วหั้น ส่วนจะฮอมพิเศษอย่างอื่นนั้น จะฮอมก้าน้ำก้าไฟ ฮอมอย่างอื่นก็เอาไว้รอเปิ้นนั่งก่อน ครูบาอาจ๋ารย์เปิ้นนั่งหั้นแล้วบ่ เฮาจะฮอมตั๋วนี้ ฮอมพิเศษ เฮาไปฮอมตั๋วนั้นไป นะ เฮาไปปะเปิ้นตี้อื่น อันนั้นก็ฮอมส่วนตั๋ว ถวายส่วนตั๋วเปิ้นไป แต่ตี้เฮาจะร่วม จะรวมกั๋นเนี่ย นะ หื้อเปิ้นนั่งเหียก่อนนะ เฮาก็เอาปัจจัยไปใส่ เป๋นระเบียบเรียบร้อย สืบจะต๋าเมื่องาย 9 โมงเกิ่ง 10 โมงนี่ก็สืบจะต๋า ถวายเพลกิ๋นข้าวตอนแล้วเฮาถึงจะโอกาสน้ำขมิ้นส้มป่อย ญาติโยมเขาก็เอาน้ำขมิ้นส้มป่อยมาตวยเนาะ ถ้าบ่มีก็เอาน้ำกิ๋นนะ ก็เอามาคนขวด คนขวด คนขวด แล้วก็เหมือนน้ำใจ๋ของเฮาอะ เอามาเทรวมในบาตรหลวง เอามาใส่ในถัง ครูบาอาจ๋ารย์เอามารวมเมื่องายหั้นเลย ถ้าเอามาเมื่องายได้ ตั๋วน้ำนั้นก็จะเป๋นน้ำพุทธมนต์ไปในตั๋วเลย เอาใส่ในถังหั้นน่ะ นะ ใผมา มาตอนก็ก้อยเอาใส่มาตอน ถ้าว่าเฮากึ๊ดใจ๋ว่า เฮาบ่ได้สะดวกเมื่องาย ถ้ากึ๊ดใจ๋จะมาทำบุญอี้นะ มาตอนมันจะอิดเน่อ มันมีเหมือนมีหลายท่านนะ ปี๋ก่อนตี้มาปากตางเจริญน่ะ ปะโต้ เหื่อปอไหล โอ้ อิดต้านบ่ตันเฮ้ย เมาไปแอ่ว ปิ๊กมาปู๊นปอเริ่มพิธีอะ ฉะนั้นวันนั้นหื้ออยู่ตี้หั้นน่ะ บ่ต้องไปแอ่วไหนเตื้อ เมื่องายก็สืบจะต๋าตวยกั๋นหั้น ดูต่างดี มาตอนบ่ายโมงทำพิธี ถ้าเฮาหนัวไปแอ่วนะ ปิ๊กมา โอ้ ข้าวตอนก็ดีกิ๋น พิธีเปิ้นก็จะเริ่ม เอา อิดโธ่ อิดแต๊เน่อ นะ อันนั้นยิงตรงมาตรงนั้นเลย ตี้เหล่ามณฑาทิพย์หั้นน่ะ มาตอนเปิ้นก็จะมีก๋านดำหัว บ่ายโมง อี้นะ ก๋านแต่งก๋าย ก็ต๋ามฟรีสไตล์เลย บ่ได้ว่าจะต้องชุดขาวอะ แต่งชุดพื้นเมือง แต่งผ้าพื้นเมือง เหมาะห้อม แต่งชุดหยังก็ต๋ามใจ๋เน่อ หลากสีเน่อ วันตี้ 9 หั้นนะ บางคนว่า โอ้ มันมาเถิงปี๋ใหม่ แต่ไปดำหัวเนี่ยหยัง ดำได้ตึงวัน เฮาเคารพกั๋นเนี่ย เคารพได้ตึงวัน มันเดือน 7 เดือนนี้แล้วลูก เนาะ มันเดือน 7 แล้วลูก ศรัทธาญาติโยม มันเดือนนั้น 7 แรกอะ เนาะ อ๋อ แต่ถ้าว่าเฮาไปวันตี้ 20 20 ป๋ายนี่ มันเป๋นเดือน 8 ไปแล้วนะ มันเป๋นเดือน 8 ไปแล้ว มันบ่ใจ้เดือน 7 แล้ว เอาวันตี้ 20 ป๋ายปู๊น มันเป๋นเดือน 8 แล้วก็เกยทดลองมา ถ้าเลยวันตี้ 20 ไปแล้ว มันตึงกะวันบ่ได้ โอ้ ครูบาอาจ๋ารย์ติดงานว่ะ เปิ้นไปดำหัวพ่องอะหยังพ่อง โอ้ มันเลย ก่อนปี๋ใหม่กับหลังปี๋ใหม่นี่นะ ก็เลยตัดสินใจ๋เอาวันตี้ 9 เนี่ย ง่ายดี เป๋นวันติ๊ดตวยนะ เอาละ อู้รายละเอียดเบื้องต้นเต้าอี้ก่อนเน่อ วันพูกก้อยมาอ่านจื้อแล้วก็เพิ่มเติม ขอบคุณทุกท่านนะ ญาติโยมทุกคน แล้วก็ฝากนิมนต์ครูบาอาจ๋ารย์ตวยเนาะ ถ้าเปิ้นฟังอยู่ก็ ในรายก๋านก็แต๊เหียน้อยก่ะ งานใก้เข้ามาแล้วอะ จ้วยกั๋นแต๊ๆ ประชาสัมพันธ์ จ้วยกั๋นอู้จ๋าเอิ้นเป่า เจิญจวนศรัทธาญาติโยม ญาติโยมเองก็ขออนุโมทนาเน่อ ตั้งอกตั้งใจ๋ตี้จะมางานวันตี้ 9 เมษานี่ เอาละ อนุโมทนา เวลาก็ไล่ก้นไปติ๊กๆ วันนี้เอาไว้เต้าอี้ก่อน เบิดเมื่อแลงบ่าย 3 บ่ได้เข้ารายก๋านเน่อ มีงาน ปะกั๋นเมื่อคืนบุดปู๊นน่ะ 2 ทุ่มเถิง 4 ทุ่ม